หลังจากที่ได้รับไม้ท่อนนี้มา ช่างคนนี้เพิ่นก็บ่เว้าพร่ำทำเพลงหลายความ เพิ่นเริ่มหยิบเลื่อยขึ้นมาแล้วทำการเฉือนเปลือกด้านนอกออกก่อนเลยเป็นอันดับแรก สเต็ปต่อมาเพิ่นก็ค่อยๆเฉือนฟันเลื่อยเข้าไปในเนื้อไม้ด้วยความระมัดระวังและแม่นยำ ที่น่าสนใจก็คือช่างคนนี้ลาวบ่ได้เอาซอกหรือปากกามาทำการวาดแบบเอาไว้ก่อนเลย ด้วยความมั่นใจแบบ 100 เปอร์เซ็นต์ ช่างคนนี้เพิ่นเริ่มกวัดแกว่งเลื่อยของเพิ่นไปราวกับว่าลำกระบี่ ในตอนแรกที่ฝ่ายไล่มาเห็นเพิ่นก็เลยทักท้วงทีมงานไปว่า บ่แม่นเจ้าตัดมั่วแล้วบ่หัวหน้า แต่ทว่าอ้ายเสี่ยงลาวกลับตอบด้วยความมั่นใจว่าทุกอย่างมันถูกออกแบบไว้ในหัวเป็นที่เรียบร้อยแล้ว หลังจากที่ตัดไปเป๊กไปตอนนี้ก็เบิดไปเคิ่งขวดใหญ่แล้ว ผลงานไม้แกะสลักที่อ้ายเสี่ยงลาวค่อยๆตัดก็ค่อยๆปรากฏรูปลักษณ์ของหน้าสิงโตขึ้นมาอย่างสวยงาม บัดนี้ฝ่ายไล่ลาวก็ยังบ่ทันได้กลับบ้านเด้ ลาวก็นั่งเป๊กกันกับอ้ายเสี่ยงอยู่จนว่าใกล้สิเบิดขวดใหญ่ ลาวถึงกับหลุดปากเอ่ยชมอ้ายเสี่ยงว่าฝีมือเจ้านี่สามารถเป็นนักฟุตบอลได้สบายเลยเด้อครับอ้ายเสี่ยง อ้ายเสี่ยงลาวก็เลยตอบฝ่ายไล่กลับไปว่า ข้อยสิเป็นนักฟุตบอลได้จั่งใด ข้อยเป็นช่างฝีมือแกะสลักงานไม้ระดับเทพนี่เจ้าบ่เห็นบ่ หลังจากที่อ้ายเสี่ยงกับฝ่ายไล่พากันดึกจนเบิดขวดใหญ่เรียบร้อยแล้ว ผลงานของอ้ายเสี่ยงก็ออกมาเป็นที่น่าพอใจ สำหรับผลงานชิ้นนี้ท่านผู้ชมคิดว่าดีพอที่ท่านผู้ชมจะกดไลค์ให้บ่ครับ